అమ్మా ఎన్ని కష్టాలు పెట్టారు నాయన. చిత్రగుప్త ప్రభు, ఇంకా ఈ భూలోక వాసము చాలు. అవును ప్రభు. దర్శకుని తీసుకుని మన లోకమునకు పోయేదం. రంభా ఊర్వశి మేనకలను పిలువు. రంభా ఊర్వశి మేనకలు రండమ్మా. యమధర్మరాజా, నువ్వేమిటి తల్లి ఇటు వచ్చితివి? యమరాజా, నా నుండి నా ప్రాణాన్ని లాక్కెళ్తున్నారు. అందుకని నా కన్నీరుతో మీ పాదాలు కడిగి వేడుకుంటున్నారు. దయచేసి నాకు పుత్రభిక్ష పెట్టండి యమరాజా. నా నుండి నా బిడ్డను వేరు చేయకండి యమధర్మరాజా. చిత్రగుప్త ప్రభు, ఈ లోకమందు ఆ మాతృమూర్తి కొడుకుపై పెంచుకున్న ప్రేమ అమోఘము. అవును ప్రభు, నేను ఈ భూలోకమును చూచిన సత్యము ఒక్కటే ఒక్కటి, అది ఏ మాతృ ప్రేమ. అందుకే మా బావ ప్రాణాన్ని వదిలేసి వెళ్ళండి యమధర్మరాజా. తెలియక చేసిన తప్పులకు క్షమే లేదా? తల్లి, తెలియక చేసిన తప్పుకు ఎవ్వరూ శిక్ష విధించలేరు. అయితే నా బిడ్డ మహాధూర్తుడు. అతను చేసిన ప్రతి పని తెలిసే చేసినాడు. అందుకే అతన్ని క్షమించడం అన్నది కలలో కూడా జరగని పని. యమరాజా, నా తప్పులన్నీ ఒప్పుకుంటున్నాను. నీతో రావడానికే కదా నేను ఇంత దూరం వచ్చింది. వస్తానురా. అమ్మా, మళ్ళీ జన్మంటూ ఉంటే నీ కడుపును పుట్టాలని భగవంతుడు కోరుకుంటున్నాను. వస్తాను. చూసావు యమరాజా, నా తల్లి ఎలా తల్లడిల్లిపోతుందో. నువ్వేమనుకోనంటే నాతో చిన్న కోరిక. ఏమది? నా తల్లి సుఖంగా బతకాలని ఆశీర్వదించు. అటులనే రామ్మా. దీర్ఘాయుష్మాన్ భవ. ప్రభు, ఎంత పని చేసేది? ఏమైనది చూడము. ఇంకేమి ఇరుక్కుపోతే యమధర్మరాజా. అది హలో యమ, నువ్వు దీర్ఘాయుష్మాన్ భవాన్ని ఆశీర్వదించింది నన్ను. చిత్రగుప్త. అవును ప్రభు, మీ ఆశీర్వాదమును మీరే ఉల్లంఘించలేరు. మనం ఇప్పుడు ఈ మానవుని మన లోకము తీసుకెళ్ళుట దుర్లభము. అహో, ఆనాడు సావిత్రి చేతిలో దెబ్బతింటిని, ఈనాడు ఈ చిత్రదర్శకుని మాటలకు మోసపోతిని. శివ, నీవు చెప్పిన నీతి వాక్యములు జ్ఞాపకం వచ్చుచున్నవయ్యా. ఎవరు ఉండవలసిన చోటులో వారు ఉండి వారి వారి వృత్తులను నిర్వర్తించినచో ఎటువంటి వైపరీత్యములు సంభవింపవు. చిత్రగుప్త, మనము రంభా ఊర్వశి మేనకలను తీసుకుని కైలాసమునకు పోయి శివుని క్షమాభిక్ష వేడుకుని మన లోకమునకు మనం పోవలి. అటులనే ప్రభు. సర్వే జనా సుఖినో భవంతు. ఊర్వశిలా కల్లో ఊరిస్తూ ఉండవమ్మ. సినిమాల్లో చీర కట్టి డాన్స్ చేస్తీరా, చీర విప్పి స్విమ్మింగ్ సూట్ వేస్తీరా. కుర్రోళ్ళు వెర్రోళ్ళై నీ సోకులు చూసి షేక్ అయిపోతారా. అరే బాక్స్ ఆఫీస్ నిండిపోతది, ప్రొడ్యూసర్లు పండిపోతారే. ఏ బాక్స్ ఆఫీస్ నిండిపోతది, ప్రొడ్యూసర్లు పండిపోతారే. చూడరమ్మా, మగవాళ్ళంతా మాకు మా వయ్యలవుతారమ్మా.